Hello everyone, welcome back to my channel. Okay Sujitha. సో ఈ వీడియోలో అయితే నేను ఎల్జీ వాషింగ్ మిషన్ తీసుకున్నానని చెప్పాను కదా. సో దాన్ని నేను టబ్ క్లీనింగ్ ఎలా చేశాను అనేది మీకు వీడియో ద్వారా షేర్ చేయబోతున్నాను. సో ఫస్ట్ వచ్చేసి నేను ఈ ప్యాకెట్ వచ్చేసి 10 ప్యాకెట్స్ వచ్చి నేను అమెజాన్లో తీసుకున్నాను. అంటే బల్క్గా దాని యొక్క లింక్ నేను ప్రైస్ కింద డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. సో ఇదన్నమాట, దీంట్లో 10 ప్యాకెట్స్ అయితే వచ్చాయి. సో ఇదే ఆ ప్యాకెట్ అనమాట. సో ఇప్పుడైతే నేను టబ్ క్లీన్ చేయబోతున్నాను, అది మీకు ఈ వీడియో ద్వారా షేర్ చేయబోతున్నాను. చూస్తూనే ఉండండి వీడియో మొత్తం కంప్లీట్గా. సో నేనైతే మా ఇంట్లో ఎల్జీ వాషింగ్ మిషన్ 8 kgs అయితే తీసుకున్నాను ఆల్రెడీ. దీనికి ఒక వీడియో కూడా నేను షేర్ చేశాను, అది కార్డ్స్లో వదులుతున్నాను, మీరు ఒకసారి కావాలంటే చెక్ చేసుకోండి. సో ఫస్ట్ అయితే నేను నాకు వచ్చిన ఈ ప్యాకెట్ని కట్ చేసుకొని సో ఇప్పుడు నేను టబ్ క్లీనింగ్ ఎలా చేయాలో చూపిస్తున్నాను. ఇప్పుడు నేను ఈ ప్యాకెట్ చూసారా, ఇక్కడ 100 grams అయితే ఉంది. సో 100 grams నేను యూజ్ చేయబోతున్నాను. సో సపోజ్ నేనైతే ఎల్జీ యూజ్ చేస్తున్నానని చెప్పాను కదా, మీరు ఏదైనా సరే మనం ఆ ప్యాకెట్ ఎంత ఉంటే ఒకే ప్యాకెట్ అనేది మనం లోపల వేసేసి దాన్ని మనం ఒకసారి క్లోజ్ చేసేసిన తర్వాత స్టార్ట్ బటన్ ప్రెస్ చేస్తే అది లాక్ అయిపోతుంది అనమాట. సో ఇక్కడ నేను చూపిస్తాను కదా, ఈ కంపార్ట్మెంట్ అయితే మీరు అసలు టచ్ చేయొద్దు. డిటర్జెంట్ ఇక్కడ వేసినట్లయితే మోటార్స్ అన్నిటికీ కూడా ప్రాబ్లం వస్తుంది. సో అక్కడేం యూజ్ చేయొద్దు, డైరెక్ట్గా మీరు ఇక్కడ ఓపెన్ చేసేసి వాషింగ్ మిషన్ని, సో వాషింగ్ మిషన్ ఓపెన్ చేసిన తర్వాత ఇక్కడ లోపల మొత్తం కూడా మనము వేసి కొంచెం తిప్పుతూ వేస్తూ ఉండాలి. సో దానివల్ల టబ్ అనేది ఈజీగా క్లీన్ అవుతుంది. సో మొత్తం కూడా బాగా స్ప్రెడ్ అవుతుంది అనమాట. ఇప్పుడు అది కూడా వేయబోయేది మీ అందరికీ చూపించబోతున్నాను. సో ఈ టబ్ క్లీనింగ్కి నేను అమెజాన్లో ప్యాకెట్స్ కొన్నాను అని చెప్పాను కదా, సో ఆ లింక్ అయితే నేను డిస్క్రిప్షన్లో ఇస్తాను. సో ఆ ప్రైస్ అంతా కూడా అక్కడే మెన్షన్ చేస్తాను, మీరు ఒకవేళ కొనాలనుకుంటే చెక్ చేసుకోండి. సో వన్స్ మనం ఇట్లా కట్ చేసిన తర్వాత ప్యాకెట్ మొత్తం కూడా నేను లోపల వేసేస్తానమాట. సో లోపల ఆ ప్యాకెట్ అంతా కూడా మనం ఒకేసారి వేయాలి. సో మొత్తం కొంచెం పెట్టుకోవడం అట్లేం చేయకూడదు, మొత్తం ఆ ప్యాకెట్ అంతా మనము యూజ్ చేసేసేయాలి ఒకేసారి. సో అట్లా స్ప్రెడ్ చేసుకుంటూ తిప్పుతూ వేయాలి, దీని ద్వారా ఈజీగా స్ప్రెడ్ అవుతుంది అండ్ టబ్ కూడా ఈజీగా క్లీన్ అవుతుంది. సో ఇలా స్ప్రెడ్ చేస్తూ నేను ఇప్పుడు తిప్పుతాను చూడండి. సో అట్లా తిప్పుకుంటూ మొత్తం కూడా మనము ఈ పౌడర్ అంతా కూడా మనము స్ప్రెడ్ చేయాలి. సో దీనివల్ల ఇది అంటే కొంచెం త్వరగా అనేది మనకు టబ్ క్లీన్ అవుతుంది. వన్స్ పౌడర్ అంతా మనం లోపల వేసేసిన తర్వాత మనం దీన్ని క్లోజ్ చేసేసి జస్ట్ మనం వాషింగ్ మిషన్ ఆన్ చేయాలి. సో ఆన్ చేసిన తర్వాత ఈ వాషింగ్ మిషన్ అయితే ఆటోమేటిక్గా సెలెక్ట్ చేసుకుంటుంది టైం ఎంత పడుతుందని చెప్పేసి టబ్ క్లీనింగ్కి. అది కూడా మీకు చూపిస్తాను, వీడియో మొత్తం కంటిన్యూగా చూస్తూనే ఉండండి. సో ఆఫ్టర్ క్లోజ్ చేసిన తర్వాత మీరు ఒకసారి చూడండి, అంటే మీకు కొందరికి ఆప్షన్స్ అయితే ఉంటాయి, కొందరికి ఆప్షన్స్ అనేటివి ఉండవు. సో మేము యూజ్ చేసేదానికి మాకైతే ఆప్షన్ ఉంది డైరెక్ట్గా టబ్ క్లీన్ అని చెప్పేసి. కొన్ని వాషింగ్ మిషన్స్కి అయితే ఆప్షన్ ఉండకపోవచ్చు. అలాంటప్పుడు ఇక్కడ మీకు చూపిస్తాను కదా బ్లాక్ స్క్రీన్లో, అక్కడైతే మనకు చూపిస్తుంది అనమాట, ఉంటాయి. అప్పుడు అక్కడ కూడా మీరు సెలెక్ట్ చేసుకోవచ్చు. సో ఈ ఆప్షన్ అనేది వాషింగ్ మిషన్స్ ఒక్కొక్క వాషింగ్ మిషన్కి ఒక్కొక్కలాగా ఉంటుంది. సో ప్రతి దానికి మనము ఒకేలాగా ఉంటుందని చెప్పలేం కదా. సో మా దానికైతే ఆప్షన్ ఉంది కాబట్టి నేను ఆప్షన్ సెలెక్ట్ చేసుకున్నాను. ఫస్ట్ అయితే నేను వాషింగ్ మిషన్ని పవర్ ఆన్ చేయబోతున్నాను. సో వన్స్ పవర్ ఆన్ చేసిన తర్వాత అదే ఆటోమేటిక్గా తీసుకుంటుంది, లేకపోతే మనం దాన్ని కూడా చేంజ్ చేసుకునే ఆప్షన్ ఉంది. సో నేనైతే టబ్ క్లీన్ అనే దాన్ని సెలెక్ట్ చేసుకున్నాను. సో టబ్ క్లీన్ సెలెక్ట్ చేసుకున్న తర్వాత ఆ టైం అనేది మనకి ఇక్కడ చూపిస్తుంది అనమాట, టబ్ క్లీనింగ్ అని. సో ఈ TCL అంటే టబ్ క్లీన్ అని చెప్పేసి మీనింగ్. సో అట్లా మనకు అది టైం అనేది కూడా అది చూపిస్తుంది అనమాట. వన్స్ మనం స్టార్ట్ బటన్ మీద క్లిక్ చేసిన తర్వాత మనకు టైం అనేది కూడా చూపిస్తుంది. సో మనం వన్స్ డోర్ క్లోజ్ చేసిన తర్వాత అది లాక్ అవుతుంది. సో లాక్ అయిన తర్వాత అదే టైం తీసుకుంటుందన్నమాట. సపోజ్ మనం ఇదంతా చేస్తున్నప్పుడు లైక్ పవర్ కట్ అయినా లేకుంటే వాటర్ సప్లై కరెక్ట్గా లేకపోయినా ఇలాంటి సిచ్యువేషన్స్ ఉన్నప్పుడు ఏమవుతుందంటే ఆ పౌడర్ అంటే ఆ డిటర్జెంట్ అనేది వేస్ట్ అయిపోతుంది అనమాట. సో దానివల్ల అంతా యూజ్ ఏమి ఉండదు. అందుకని ఇవన్నీ ప్రాపర్గా ఉన్నప్పుడే మనం టబ్ క్లీనింగ్ అనేది పెట్టుకోవాల్సి ఉంటుంది. ఇప్పుడైతే మనకు టైం అనేది డిస్ప్లే అవుతుందన్నమాట. సో ఒక్కొక్క దాంట్లో ఒక్కొక్కలాగా ఉంటుంది కదా. సో ఇక్కడ 1 hour 12 minutes అని చూపిస్తుంది. సో మీ వాషింగ్ మిషన్లో టైం అనేది డిఫరెంట్గా ఉండొచ్చు. సో మా లాగానే అంటే 1 hour 12 minutes అనే ఉండదు. సో డిఫరెంట్గా అయితే ఉంటుందన్నమాట. ఒక్కొక్క వాషింగ్ మిషన్ బట్టి టైం అనేది ఒక్కొక్కటిగా తీసుకుంటుంది. సపోజ్ తక్కువ మురుకుంటే తక్కువ టైం తీసుకుంటుంది, ఎక్కువ మురుకుందంటే ఆ ప్రాసెస్ చేయడానికి ఎక్కువ టైం అనేది తీసుకుంటుంది అనమాట. సో వాషింగ్ మిషన్లో డిఫరెంట్గా అయితే ఉంటుంది. సో ఒకసారి మీకు ఈ టబ్ క్లీనింగ్ చేసేటప్పుడు కూడా మిడిల్లో ఉన్నప్పుడు అది ఎట్లా క్లీన్ చేస్తుంది అది కూడా మీ అందరికీ నేను వీడియోలో చూపించబోతున్నాను. సో వీడియో మొత్తాన్ని కంటిన్యూగా చూస్తూ ఉండండి. సో ఈ లోపల ఒక లైక్ అండ్ షేర్ చేసుకోండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసేసేయండి.
సో ఇప్పుడైతే నేను ఆన్ చేసిన తర్వాత ఇప్పుడు 26 మినిట్స్ ఉన్నప్పుడు నేను మీకు చూపించబోతున్నాను. సో ఇప్పుడు ఎలా ప్రాసెస్ అవ్వబోతుందని చెప్పేసి చూడండి ఒకసారి. చూసారు కదా టబ్ క్లీన్ ఎలా చేయాలో. సో నా వీడియో కనుక నచ్చినట్లయితే మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. అందరికీ నమస్కారం. బాయ్.